내가 아는 사람 중에 바라만 바라만 본다 외쳐온 이름만 부른다 MSG 워너비와 함께하는 탑 체인지 컨셉! 상상의 상상의 상상을 더해서 와, 너무 좋아. 원조가 다르다. 기호강 하실 준비 되셨습니까? 와, 눈물 날 뻔했어. 보컬 그룹의 대축제입니다. 우야! 우야! 이제 MSG 워너비의 무대도 이어가 보도록 하겠습니다. 이 밤이 지나면 우린 그 꿈을 속으로 아, 이런 시너지를 내주면 아, 나 지금 너무 뿌듯해. 마음을 다해 준비한 마지막 선물입니다. 난 너를 사랑해 너무 자랑스러워. 너무 자랑스러워. 고맙습니다. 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 고맙습니다.